ค่ะ ช่องแม่บุ้ยพาเลาะแชนแนล มาหาเลาะเห็ดเผิ้งเต่าจ้า เบิ่งบรรยากาศ คนหลายหลายพี่น้อง สิเหลือให้แม่บุ้ยอยู่บ่น้อ มาแล้ว ป้ากำลังมา มากับป้าสองคน มาลัดเจอกัน เบิ่งบรรยากาศหนอง จะมาลุ้นกันว่าเฮาสิได้เห็ดบ่ เฮาสิหมานหรือบ่หมานพี่น้อง เข้ามารับชมช่องแม่บุ้ยแล้วก็ฝากกดไลค์กดแชร์แหน่เด้อจ้า เป็นกำลังใจให้แม่บุ้ยช่องน้อยๆ นี่เด้อจ้า แม่บุ้ยเห็นแล้ว บานแล้ว ดอกบักใหญ่ โอ้ย มาซุมื้อกะเฒ่า ดูดะ โอ้ย ได้ดอกบักใหญ่หนึ่ง นี่แล้ว เดี๋ยวเบิ่งแม่บุ้ยเห็น พี่น้องแนมเห็นเห็ดบ่ แต่ว่าเฮ็ดจั่งใดแม่บุ้ยคือสิเอาได้ คืออยู่ในเด้ เดี๋ยวแม่บุ้ยหาทางก่อนเด้อ อุ้ย เฒ่าล่ะ ซุมื้อก็ได้เฒ่า อุ้ย เฒ่าล่ะพี่น้อง อุ้ย ขาไปหั่นละ โอ้ย โดนเต็มตา อ่ะ ดอกนี้ก่อน โอ้ย พี่น้อง เบิ่งดอกเห็ดแม่บุ้ย อุ้ย อุ้ย เต็มตาแล้ว คนหลายพี่น้อง เว้าแฮงบ่ได้ เบิ่งสิให้เบิ่ง ปู๊น ดอกหนึ่งอยู่นี่พุ้น นี่เลยสิหมุนเอาได้ บรรยากาศป่า ต้องขยันหมุนอีหลี โอ้ย มือมาแล้วพี่น้อง สามดอกเต็มตาเลย มึงแม่บุ้ยหมุนได้แล้ว พ่อละอุ้ยมึง เฮ้ย มึงก็มึงประดิษฐ์คัน พี่ปอบ เบิ่ง ไหนมันอยู่นำจั่งใด๋ ประดิษฐ์ พ่อละ ว้าย ป๊าด มันเห่า มันเห่าแม่ ใส่อยู่ไส นี่นี่ ป๊าด มันอยู่ในนี่ เออ มันอยู่ในคึมนี่ เอาพอแล้ว อันนี้แกง เต็มตาล่ะ ผู้สาวมาก เอ้ย อัน ผู้เฒ่ามาก เห็ด เห็ดผู้เฒ่ามาก เห็ดผู้เฒ่ามาก หนูก็มากคือกัน หนูมากินเฒ่าๆ เอาเบิดเอาบ่เย็น ว้า ก็บ่ล่ะเนาะ หาเบิ่ง หมุน หมุนจั่งใด๋มันก็บ่เห็น ย่าเสียมแล้วว่าแล้วเอาน้ำหมุน อัน น้ำเฟื่อย ให้มองก่อนพี่น้อง ไป ปลาผักกระเฉด เบิ่งเห็ดแม่บุ้ย อ่างเห็ดอีกก่อน โอ้ย ดอกบักใหญ่ โอ้ย สามดอกเต็มตา ไป ย้ายหม่องก่อน ขาทอดแขน อู้ เสียดายเนาะ คันเห็นเมื่อวานเนาะ เออ ย้ายหม่องมาพี่ ริมห้วยพี่น้อง นี่ มาริมห้วย มานบ่ล่ะเนาะ ได้ดอกใหญ่ๆ อีกใกล้เนาะพี่น้อง เห็นแล้วพี่น้อง โอ้ย ก็สมาดอกผู้น้อยแท้ เป็นสอง สองดอก ผู้น้อยผู้จ่อย จะเป็นผู้บาง หาอีกพี่น้อง หาอีก รถจอดอยู่เทิง น้องเมืองป่าคาน คาน คานออกมาจากป่า หาเห็ดเผิ้งเต่าต้องคานเด้อพี่น้อง คานทั้งปืด ปานก็ยังอันนี้ โอ้ย หาบ่เห็น โอ้ย นั่งถ่าแล้ว แบบเป็นเคียง ใส่ได้จักดอก อุ้ย เต็มกระเป๋าเสื้อเลย ก็เบิ่ง อุ้ย ดอกมัน เบิ่งดอกมันซะก่อน ใส่ เอา มันเป็นแข้ง บางๆ เห็นบ่ เออ มันแห้งบ่ เออ เหรอ มันแห้งหลาย มันแห้งแล้ง เดี๋ยว โอ้โห ดอกซ้ำนี่ยังไปเห็นมันอยู่ ตาดีเนาะ เห็นดอกหนึ่ง โอ้ มาผู้น้อยแท้ โอ้ย ตะลิตูนดอกเห็ด อยู่ในห้วย บรรยากาศพี่น้อง มื้อนี้บ่ฮ้อนปานใด เอาไม้ตี ตีดอกเห็ด นี่ แข็งดีอยู่ มันเป็นบักหอยคือกันกับบักหอยเลยพี่น้อง นั่นบักหอยเด้อนั่น เอาเห็ดไปใส่ตามันพี่น้อง ตาก็บ่ถือลงมาเด้ ใส่ถุงมือข้างเดียว ใส่ข้างหนึ่งแล้วมันปวดป่องบ่ถนัด แต่เอาเห็ดไปใส่ตาเบิ่งของป้า นี่ ตัวแต่ดอกเห็ด โอ้ย คันแม่นพ้อดอกจุ่มๆ เนาะพี่น้อง คือสิงามแฮง โอ้ ปานิดลาวได้พี่น้องมึง ได้อยู่ไสวะ หมุนเข้าไปหนึ่งหั่น นี่ นี่ต้นนานี่ นี่ เออ กีวี เออ มันออกดีๆ ตัวขึ้นเลยสิ โอ้ย โอ้ย หมุนเข้ามาพี่น้อง โอ้ย เห็นเห็ด โอ้ย เออ ถอย ถอยก่อน ถอยก่อน ดอกเป็นตาฮักแล้ว แดดออกแล้วพี่น้อง แดดฮ้อนละ โอ้ย พุ้นเพิ่นฮ้อนบ่ อีหล่าฮ้อน นอนน้ำ เบิ่งบรรยากาศ เห็ดเกิดบ่หลาย กับชมบรรยากาศเอาเด้อพี่น้อง เดี๋ยวแม่บุญลงไปส่องนี่ก่อน เทื่อได้ตื่มอีกจักดอก หมุนปะ หมุนอยู่นี่นี่ แม่บุญบ่หมุนแล้ว เมื่อยล่ะพี่น้อง ทางพุ้นแม่กับลูก เมื่อยล่ะพี่น้อง ไปเบิ่งผลงานแม่อุ๋ย ฮ้อน ฮ้อนแดด โอ้ย จับแฮงก็บ่ได้ ได้หลายอยู่ เมื่อยละจ้า คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีค่ะ